บ่าย 2 นี่ ฮอดยามมื้อแลงกลับยืนย่างเบิ่งเพิ่นเฮ็ดนั่นเฮ็ดนี่ต่างๆ ว่าย่างได้นี่ อิริยาบถนอนนี่สิบ่นอนเลยว่า โอ้ ก็บ่ทับส้ม เบื่อการนอนเลย เบื่ออะไร ยินบ่ อย่าให้มันเบื่อเด้อ ให้มันอยู่กลางๆ ครับ คันจะว่ารู้สึกว่าเบื่อก็เบื่อเนาะ เกิดดับ เบื่อเนาะ เกิดดับ เบื่อเนาะ เกิดดับ เบิ่งกลางๆ เดินไปสู่พระนิพพานอย่างเดียวของพ่อ ครับ สาธุครับ เจ็บก็ซ่าง ปวดก็ตาม เมื่อยก็ตาม อิหยังทั้งเบิด อยู่กลางๆ ทางไปสู่พระนิพพาน รู้และดับ รู้และดับ มันสิเข้าสู่ความเป็นกลางเอง แต่ว่าคิดเอาบ่ได้จังซี่นะ คันเห็นทุกสิ่งทุกอย่างเกิดเองดับเอง เกิดเองดับเอง เกิดดับ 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 จิตอยู่กลางๆ เลย ปัญญามันเกิด คันเห็นเกิดดับจังซี่นะ เด้อ สาธุ เซาไวๆ ครับ ขอบคุณ ครับ คักอีหลีเด้อ หลวงตาก็ดี บ่แม่นธรรมดาปานใด